요거는 태국의 진해약이라고 되게 유명한 제품이거든요. 목 아플 때 먹는 건데 요렇게 한 2~3알 정도? 요렇게 된 동그랗게 생긴 알인데 입안에 넣고 녹여 먹으라고 하더라고요. 2~3알 정도를 한 번에 넣고 녹여 먹으면 되는데 맛이 엄청 특이해요. 독특해요. 약간 시다가 짜다가 끝맛이 좀 달콤하고 아무튼 되게 오묘한 맛인데 이거 먹고 나면 목이 또 금방 괜찮아져요. 가라앉아요. 목 아플 때 칼칼할 때 먹으면 금방 가라앉더라고요. 그래서 요거는 이름이 태국 진해약. 진해약이라고 검색해 보시면 되게 많이 나오더라고요. 이렇게 생긴 것도 있고 스프레이 형태로 이렇게 칙칙 눌러서 뿌리는 형태도 있더라고요. 근데 저는 요 환 형태로 구매를 했어요.